내가 당신을 사랑하는 것은 까닭이 없는 것은 아닙니다. 다른 사람들은 나의 홍안만을 사랑하지만은 당신은 나의 백발도 사랑하는 까닭입니다. 내가 당신을 사랑하는 것은 까닭이 없는 것은 아닙니다. 다른 사람들은 나의 미소만을 사랑하지만은 당신은 나의 눈물도 사랑하는 까닭입니다. 내가 당신을 사랑하는 것은 까닭이 없는 것은 아닙니다. 다른 사람들은 나의 건강만을 사랑하지만은 당신은 나의 죽음도 사랑하는 까닭입니다. 안녕하세요. 바림소리입니다. 짧은 한용운님의 시 낭송으로 시작해보았습니다. 시는 한용운님의 사랑하는 까닭이었습니다. 그럼 끝으로 이상화 시인의 마음의 꽃 낭송해 드리도록 하겠습니다. 마음의 꽃 이상화. 오늘을 선을 넘어선 가리지 말라. 슬픔이든 기쁨이든 무엇이든 오는 때를 보려는 미래의 근심도 아, 침묵을 품은 사람아, 목을 열으라. 우리는 아무래도 가고는 말 나그넬러라. 젊음의 어둔 온천에 입을 적셔라. 춤추어라 오늘만의 젖가슴에서 사람아. 앞뒤로 헤매이지 말고 지태워 버려라. 끄슬려 버려라. 오늘의 생명은 오늘의 끝까지만. 아, 밤이 어두워 오도다. 사람은 헛것일러라. 때는 지나가다. 울음의 먼 길 가는 모르는 사이로 우리의 가슴 복판에 숨어 사는 열푸른 마음의 꽃아 피어버려라. 우리는 오늘을 지키며 먼 길 가는 나그넬러라.